안녕하세요. 오늘은 바른바른 액대 소개를 할 거예요. 통이 좀 들었지만 좀 양해 좀 부탁드립니다. 네, 지금 안 들리는 점도 좀 이해해 주시고요. 네, 한 번만 소개하도록 하겠습니다. 구구구. 일단 뚜껑을 열어주겠습니다. 기프가 잘 흐르지는 않아요. 얘가 원래 민트색인데 안 돼. 진짜 퐁댕이야. 퐁댕. 좀 살짝 묻어요. 그래서 좀 그렇답니다. 에차. 이렇게 묻어요. 안돼, 손에 계속 묻는다. 이렇게 닦았어요. 그럼 얘가 손에 전혀 안 묻어요. 자, 이제 너무 빨리 끝났죠? 좀 빨리 끝나가지고 좀 아쉽네요. 그러면 예고편 보고 가세요. 네, 그러면 안녕하세요. 네, 오늘은 바로바로 제비뽑기로 액계를 한번 만들어 볼 거예요. 이거는 나무젓가락으로 만들었습니다. 자, 그러면 다음 영상으로 고고고! 안녕!